오. 나한테 오지 마. 오. 뺏을까? 덕구 누나 뺏을까? 하하하하하. 덕구야 니꺼 공 갖고 와. 공. 덕구야 저기 공 있다. 공 갖고 와. 공 가지고 와. 이거다. 공 갖고 와 덕구야. 응? 공공공. 왔다. 야, 이거 봐. 뭐야? 덕구 내보낼게. 왜? 차라리 차올리나. 엄청 좋아하네 아빠니까. 미쳤어. 야야 덕구야. 야 덕구 나와라. 덕구 이쪽으로 와. 아이 덕구 일로 와. 방에 들어와 덕구야. 덕구야 니꺼 빨리 장난감 갖고 들어와. 그래 이래 빨리 와. 빨리 방에 들어와. 빨리 방에 들어가. 저기 이거를 차라리 이렇게 연결해. 이게 이렇게 위로 올릴 수 있어. 야 조심해. 니 뒤에 조심해라 경아. 이거 좀 줄이고 길게 일자로 할 수 있다고. 이렇게 하자. 그래. 그냥 여기로 가야지. 너무 길어. 너무 길어. 그대로 일로 와세요. 그대로. 아이고. 여기 딱 맞아요. 딱 가운데로. 덕구야 넌 이제 방에 들어가. 일로 야 더워 덕구 일로 들어와. 넌 빨리 들어와. 덥지? 그래 들어와. 빨리 방에 들어가. 방에 들어가.